চা বাগানে কাজ করার সময় হঠাৎই এক শ্রমিকের পায়ে থাবা দিয়ে পালালো একটি চিতাবাঘ। ঘটনায় চাঞ্চল্য আলিপুরদুয়ারের চুয়াপাড়া চা বাগানে। আহত শ্রমিককে নিয়ে যাওয়া হয়েছে লতাবাড়ি চা বাগানে। তার বা পায়ে আঘাত রয়েছে বলে জানা গিয়েছে। চা শ্রমিকের নাম বলিরাম মাহালি। তিনি কালচিনির ভাটপাড়া চা বাগানের বাসিন্দা। চুয়াপাড়া চা বাগানে শ্রমিকের কাজ করেন তিনি। এদিন সকালে তিনি কাজে যান। বাগানে স্প্রেয়িংয়ের কাজ করছিলেন। হঠাৎই বেলার দিকে বাগানের ঝোপ থেকে একটি আওয়াজ পান তিনি। তবে সেদিকে না তাকিয়েই নিজের কাজ করছিলেন। হঠাৎই একটি চিতাবাঘ চলে আসে, তার বা পায়ে থাবা বসায়। काम करते समय वहाँ पर एक बाघ था, उसने पीछे से वार करी। कहाँ पे काम कर रहे थे आप? गार्डन बागान में। कौन बागान? वहाँ पड़ा कितना नंबर सेक्शन में? 29 नंबर से क्या काम कर रहे थे आप? स्प्रे कर। कहाँ से आया बाघ लेपर्ड? तो बागान में था। बागान में ही था। फिर आप क्या किए? काटने के बाद सब भाग गया, फिर काटेगा बोल के। फिर आया आपका पीछे? और नहीं आया। एक बार अटैक करके भाग गया। कहाँ कहाँ चोट लगा? एक पैर में और यहाँ हाथ में पंजा मारा था। होगा। आपको डर लग रहा है? डर लग रहा है। इससे पहले भी होता है? इससे तो मिलता है उधर, रहता ही है ना। रहता है। डर डर के काम करता है आप लोग?